아침은 쌀쌀하게 시작했지만 낮 동안 구름 사이로 가을 햇살이 비치면서 기온이 훌쩍 오르겠습니다. 공기도 깨끗해서 활동하기 좋겠는데요. 다만 10도 이상 크게 벌어지는 일교차에는 대비를 해주셔야겠습니다. 오늘 우리나라는 동해상에 위치한 고기압의 가장자리에 들어 전국에 가끔 구름 많겠습니다. 현재 전국에 구름이 끼어 있는 가운데 제주 산간으로는 건조 경보가 발효 중입니다. 모레까지 대기가 매우 건조할 것으로 예상되니까요. 불조심하셔야겠습니다. 오늘 낮 기온 서울과 대전 21도, 전주와 대구 22도로 아침에 비해 기온이 훌쩍 오르겠습니다. 내일부터는 우리나라 상공에 머물던 찬 공기가 물러가면서 이맘때 평년 기온을 되찾겠습니다. 내일 아침 서울과 광주 12도, 부산 16도로 출발하겠고 한낮에는 서울 23도, 광주 26도가 예상됩니다. 모레 아침 기온 서울 13도, 부산 16도가 예상되고 낮 기온은 서울 25도, 전주 27도가 예상됩니다. 오늘 바다의 물결은 전 해상에서 0.5에서 2.5m로 일겠습니다. 다가오는 일요일 전국에 가을비가 내리겠습니다. 날씨였습니다.